सबको बहुत बहुत धन्यवाद। आज भारत जागृति से एक बहुत बढ़िया कार्यक्रम हमने लिया है, उसके बारे में बात करने के लिए आप सबसे मिलने के लिए हमारे इनविटेशन पे इतने सारे लोग, हमारे मीडिया के भाई बहन आए हैं, आप सबका बहुत बहुत धन्यवाद करती हूँ। वुमेन रिजर्वेशन बिल हमारे देश में इसका चर्चा तो काफ़ी दिनों से हो रहा है, लेकिन आफ्टर 1996 वंस इट वॉज टेबल्ड इन राज्यसभा, इट कुड नेवर पास इन लोकसभा। तब से लेके आज तक 27 इयर्स के बाद भी हम अभी सिर्फ चर्चा ही कर रहे हैं। पहले तो 1996 में एक बार राज्यसभा में पास हुआ, फिर वो लैप्स हो गया। 1998, 1999, 2008 रिपीटेडली वुमेन्स रिजर्वेशन बिल को लाने का कोशिश हुआ है, लगातार अलग अलग सरकारों ने किया है। उन सब सरकारों का मैं बहुत बहुत धन्यवाद देती हूँ, स्पेशली मैडम सोनिया गांधी हु वाज वेरी इंस्ट्रूमेंटल इन ब्रिंगिंग द बिल। लॉ में हमें सपोर्ट है वुमेन के लिए, और बहुत सारे कोर्ट केसेस भी हैं जिनमें जजमेंट वुमेन के तरफ आए, तो हमने ईडी को बीच में रिक्वेस्ट किया कि 10 तारीख को बकायदा, अगर 11 तारीख को आपको इन्वेस्टिगेट करना है हमारे घर पे आइए, अक्यूज किसी के साथ आपको इंट्रोगेट करवाना है तो उनको भी लेके आइए, में बैठ के इन्वेस्टिगेशन कर सकते हैं, क्योंकि लॉ हमें सपोर्ट करती है। उन्होंने कहा नहीं, आपको खुद चल के आना होगा। देखिए, मैं तो पॉलिटिकल लीडर हूँ, लकीली बाय गॉड्स ब्लेसिंग पूरा पार्टी हमारे साथ है, हमारे पास साधन है तो हम पहुँच सकते हैं, लेकिन मैं मीडिया मित्रों से ये पूछना चाहती हूँ, कई आम महिला किसी गांव में है, कुछ इन्वेस्टिगेशन चल रहा है, तो इतना हमने कोविड के दौर में देखा है कि वीडियो कॉन्फ्रेंस से मेडिसिन भी पहुंच सकता है, डायग्नोसिस भी हो सकता है, तो इंटरोगेशन क्यों नहीं हो सकता है वीडियो कॉन्फ्रेंस से। हम ज़रूर इस मुद्दे को टेकअप करेंगे। हिंदुस्तान में एक रेवोल्यूशनरी स्कीम आना चाहिए, व्हेन पुलिस और एनी डायरेक्टरेट और एनी एजेंसी वॉन्ट्स टू इंटरोगेट वुमेन, देर शुड बी ए फैसिलिटी टू बी डन बाई ए वीडियो कॉन्फ्रेंस। इसके लिए हम आगे भी जाएंगे, सुप्रीम कोर्ट में, हर जगह भी जाएंगे। इट इज़ नॉट अबाउट मी, इट इज़ फॉर एवरी कॉमन वुमेन इन दिस कंट्री। आई वॉन्ट टू टेकअप दिस इश्यू एंड वी विल फर्दर टेकअप द इश्यू। नाउ वेन इट कम्स टू द ओरिजिनल ईडी समन, वी विल कम्प्लीटली साइड विद दैम, सपोर्ट विद दैम, बिकॉज वी आर अंडरस्टैंड द ऑब्लिगेशन ऑफ द गवर्नमेंट एंड द एजेंसीज, वी विल 100% सपोर्ट दैम। टूडे द क्वेश्चन इज, when we look at Telangana data from last August, in fact from last June, government of India has constantly been sending its agencies to Telangana. Now question is why? Because Telangana assembly polls are there in this November, December. So the modus operandi of BJP has been ki jahan bhi election hai wahan Modi se pehle ED pahunch jata. To hamare Telangana mein bhi yahi hua hai, तकरीबन सारे बिजनेस हाउसेस पे, एक 500 प्लस बिजनेस हाउसेस पे आईटी रेड होता है, सीबीआई के रेड 100 होता है तेलंगाना के राज्य में, ईडी तो कम से कम 200 जगहों पे उन्होंने छापा मारा है, और एनआईए एजेंसी ने 500 to 600 मिनिमम लोगों को बुला के, उनको डरा के, धमका के, अलग अलग तरीके का काम वहाँ पर चल रहा है। मैं ये लोगों के सामने, जनता के सामने आज रखना चाहती हूँ, क्योंकि ये मेरे अकेले का मुद्दा नहीं है, हमारे खुद के पार्टी में मिनिमम 15-16 लोगों को, एमएलएस को, एमपीस को, मिनिस्टर्स को टारगेट करके अलग अलग केसेस में बुलाने का काम कर रहे हैं। तो मेरा मोदी जी से, बीजेपी से एक ही विनंती है कि आप जनता के पास जाइए, आपने किस तरीके का डेवलपमेंट किया है तेलंगाना के लिए, आपने क्या किया है देश के लिए, आपने क्या किया है वो बताइए, उनका दिल जीतिए, बाद में इलेक्शन जीतिए। लेकिन हम इलेक्शन हारेंगे या जीतेंगे, एनफोर्समेंट डायरेक्टरेट यूज़ करेंगे, बैकडोर से गवर्नमेंट में आएंगे, इस तरीके का तो हमने देख लिया है, 9 राज्यों में चला है और तेलंगाना में वो चल नहीं पाया। उन्होंने कोशिश किया है लेकिन हमने चलने नहीं दिया, तो इसीलिए उनका अभी एफर्ट ये है कि किसी भी तरीके से ईडी डाल दो, धमका दो, डरा दो, लेकिन हम भी मोदी जी से और भारतीय जनता पार्टी से और पूरे देश की जनता से बता दें कि हम डरने वालों से नहीं हैं, हम एक आंदोलन करके स्टेट को हासिल करके आज स्टेट में सरकार चला रहे हैं, आगे चल के भी हम जनता के लिए ही काम करेंगे, और हम बराबर मोदी जी का, भारतीय जनता पार्टी का जो फेल्यूर्स है उसको एक्सपोज करते ही रहेंगे।
देखिए मोदी जी ने 2022 तक बहुत वादे किए थे, उन्होंने जवान को फेल कर दिया, इस किसान को फेल कर दिया, युवाओं को फेल कर दिया, हर एक सेक्शन में वो सिर्फ और सिर्फ फेल्यूर हो और कुछ भी नहीं है। इयाला चक्कर कर्मागारं देस्तानु मोसं चेसिनोडु ओकडु, पसुपु बोर्डु देस्तानु मोसं चेसिनोडु इंकोकडु। నేను అందుకే నిజామాబాద్ జిల్లా నిజామాబాద్ పార్లమెంట్ ఓటర్లను నేను అడగదలుచుకుని, ప్రజల కోసం పనిచేసేటోళ్ళని గెలిపిస్తారా, వ్యక్తిగత ప్రయోజనాల కోసం పనిచేసేటోళ్ళని గెలిపిస్తారా? ఇవాళ 3000 వైన్ షాపులు 60000 బెల్ట్ షాపులు తెలిసిన కర్వకుంట్ర చంద్రశేఖర్ రావు ఆయన బిడ్డ కవిత గల్లీలో అయ్యా లిక్కర్ దందా చేస్తే నేనేం తక్కువ తిన్నాను, ఢిల్లీలో లిక్కర్ దందా చేస్తా అని కన్నబిడ్డ పోయింది. ఇవాళ లిక్కర్ దందాకు ఢిల్లీకి పోయిన కల్వకుంట్ర కవితకు ఏజెన్సీ లంచాలు ఇచ్చినా నోటీస్ ఇస్తే ఇది తెలంగాణ మహిళా లోకానికి అవమానం. 4 కోట్ల తెలంగాణ ప్రజల మీద ఇవాళ ఢిల్లీ దాడి చేస్తుందని వాళ్ళు అన్న వచ్చి నిన్న సన్నాయి నొక్కులు నొక్కుతున్నాడు. అయ్య అయితే బయటికి రాలే, ఆయన ఏం అబద్ధాలు చెప్తాడో నాకు తెలియదు, కానీ అన్న మాత్రం నేను వచ్చి మాటలు మాట్లాడి నేను ఈ వేదిక మీద నుంచి ఒక్కటే మాట అడగదలుచుకున్న టీఆర్ఎస్ నాయకులను, తెలంగాణ సమాజాన్ని, మీ కుటుంబం అవినీతికి పాల్పడి, మీ కుటుంబం అక్రమాలకు పాల్పడి, మీరు లంచాలు ఇచ్చి మీరు వ్యాపారాలు చేసుకొని మీరు దొంగతనం చేసి దొరికిండ్రని కేంద్ర ప్రభుత్వ రంగ సమస్య చెప్తుంది. ఎవరే వాళ్ళు, వాళ్ళేం కాంగ్రెస్ వాళ్ళు కాదు, 9 సంవత్సరాలు అంతగాకి ఒకే కంచంలో తిని ఒకే మంచంలో వండుకున్న భారతీయ జనతా పార్టీ నరేంద్ర మోడీ ఆ మాట అంటుండు. నేను ఇవాళ చంద్రశేఖరరావును అడగదలుచుకున్నా, ఈ తెలంగాణ సమాజం నిన్ను నమ్మి నిన్ను ఓట్లేస్తే ఈ ఓట్లు తీసుకెళ్లి గంప గుత్తగా నరేంద్ర మోడీకి ఢిల్లీలో తాకట్టు పెట్టిన నువ్వు, రాష్ట్రపతి ఎన్నికలు, ఉపరాష్ట్రపతి ఎన్నికలు, నోట్ల రద్దు, జిఎస్టీ, రైతు వ్యతిరేక నల్ల చట్టాలు, 3 370 ఆర్టికల్, ఏ బిల్లు వచ్చినా పార్లమెంటులో ఏ లొల్లి జరిగినా నరేంద్ర మోడీ సంఖలో ఉండి మా మీదకు రాళ్ళిసిరిన లంగాలు మీరు. ఇవాళ మీరిద్దరు పంపకాలలో తేడా వచ్చి 9 ఏళ్ల తర్వాత చిల్లర పంచాయతీ పెట్టుకొని దాన్ని తెలంగాణ సమాజానికి రుద్దాలనుకుంటారు. నేను అడగదలుచుకున్నా, ఇవాళ మీ దోపిడీ మీ అవినీతికి సంబంధించి విచారణ జరుగుతుంది. నిన్నటి వరకు నరేంద్ర మోడీ ఇదే విధంగా తప్పిదాలు చేస్తుండు, ప్రతిపక్షాలను జీలిస్తుండు, 9 రాష్ట్రాలలో ప్రభుత్వాలను పడగొట్టిండు. ఆ పడగొట్టడానికి సిబిఐ ఈడీ ఇన్కమ్ ట్యాక్స్లను వాడుతున్నాడని గొంతు చించుకొని మేము అడిగినాం. ఆ ఎల్ల నేషనల్ హెరాల్డ్ అనే జవహర్లాల్ నెహ్రూ ప్రారంభించిన కాంగ్రెస్ పత్రిక నడపడానికి ఆయన మునిమన్మడు రాహుల్ గాంధీ గారు ఒక కంపెనీ, వాళ్ళదే సొంత కంపెనీ, ఒక కంపెనీ నుంచి ఇంకొక కంపెనీకి బదిలీ చేసి అందులో ఉండే ఉద్యోగస్తులకు చానేళ్ళ నుంచి జీతాలు ఇవ్వకపోతే జీతాలు ఇచ్చి ఆ సంస్థ నడపాలన్నాడు. అది కూడా తీసుకెళ్లి కేసు పెట్టి, మనీ లాండరింగ్ కేసు పెట్టి ఒక్క రూపాయి తీసుకోలే, ఒక్క రూపాయి తీయడానికి లేదు. అది నాన్ ప్రాఫిట్ ఆర్గనైజేషన్, ఎవ్వరు దానికి ఉన్న జీతభత్యాలు ఇవ్వాల్సిందే తప్ప, పత్రిక ప్రింట్ చేసి ప్రజలకు పంచాల్సిందే తప్ప, దాంట్లో ఏం చేయనిక లేదు. నరేంద్ర మోడీ తప్పిదాలే నా పత్రికలు ప్రింట్ చేస్తున్నారని కేసు కట్టి 78 ఏళ్ళ వయసులో ఉన్న శ్రీమతి సోనియా గాంధీ గారు కరోనా వచ్చి రామ్ మనోహర్ లోహియా హాస్పిటల్లో ట్రీట్మెంట్ తీసుకుంటుంటే నరేంద్ర మోడీ ఈడీ నోటీస్ ఇచ్చి ఆమెను ఆఫీస్కు రప్పించి 5 రోజులు ఆమెను అవమానించిండు, ఆమె ఆరోగ్యాన్ని దెబ్బతీసిండు. మేమందరం రోడ్లెక్కినాం, మేమందరం ధర్నాలు చేసినాం, మేమందరం నిరసనలు తెలిపినాం, మేమందరం ప్రపంచానికి విజ్ఞప్తి చేసినాం. నరేంద్ర మోడీ ఈడీ ఇన్కమ్ ట్యాక్స్ సిబిఐలను ప్రతిపక్షాలను వేధించడానికి ఈ దేశం కోసం 3 తరాలు ప్రాణాలు అర్పించిన గాంధీ కుటుంబం సర్వం త్యాగం చేసి రాష్ట్రపతి, ప్రధానమంత్రి లాంటి పదవులు త్యాగం చేసిన సోనియా గాంధీ గారిని అవమానించడానికి నరేంద్ర మోడీ ఈడీ ఆఫీసుకు పిలిపించిండు. ఇది దుర్మార్గం, దీన్ని ఖండించండి అన్న రోజు ఆ మోడీ పక్కనున్న ఈ కేడి ఆ ఎల్ల నోరెత్తలే ఒక్క మాట మాట్లాడాలి. సోనియా గాంధీ గారిని ఆ వయసులో ఆరోగ్యం బాగాలేనప్పుడు ఈడీ ఆఫీస్కు పిలిచినప్పుడు మీరు మాట్లాడండి మొర్రో అంటే ఒక్క మాట కూడా ఈ కల్వకుంట్ల చంద్రశేఖరరావు మాట్లాడాలి. ఇవాళ సన్నాయి నొక్కులు నొక్కుతున్నాడు నీ ఇంటికి వస్తే. ఇవాళ పెంచుకున్న పాము బుట్టలో ఉంటే బుట్ట తీస్తే పెంచినోడిని కూడా గరుస్తుంది. నువ్వు మోడీ ఎంబడుండి మోడీతో జోడి కట్టి 9 ఏళ్ళు ప్రభుత్వాన్ని ఏలి ఇవాళ నువ్వు వచ్చి మోడీ కొడుతుండు అని అంటే మేము నీ ఎంబడి రావాలనా?
మీ ఇద్దరికి దొంగతనంలో వచ్చిన పంపకాలలో ఉన్న తేడా. దొంగలు దొంగలు కలిసి ఊర్లు వంచుకున్నట్టు మీ పంపకాలలో ఏం తేడా వచ్చిందో మీరు ఎందుకు కొట్లాడుకుంటున్నారు? మేమెందుకు మద్దతు ఇవ్వాలని నేను అడుగుతున్నా. తెలంగాణ సమాజానికి ఏం సంబంధం? కల్వకుంట్ల కవితకి ఈడీ నోటీసు ఇస్తే చంద్రశేఖర్ రావు కుటుంబంలో ఉన్న నలుగురికే సంబంధం తప్ప 4 కోట్ల తెలంగాణ ప్రజలకు ఏం సంబంధం అని నేను అడగదలుచుకున్నా. ఆయల్లా తెలంగాణ రాష్ట్రంలో ఒక విమలక్కను, ఒక మందకృష్ణ మాదిగను పార్లమెంటు సభ్యునైన నన్ను అరెస్టు చేసి జైల్లో పెట్టి హింసించింది నువ్వు కాదా? విమలక్క ఆఫీస్ మీద దాడి చేసినప్పుడు ఈ విఘ్నత ఎక్కడ పోయింది? మందకృష్ణ మాదిగను చెర్లపల్లి జైల్లో నిర్బంధించినప్పుడు ఈ విఘ్నత ఎక్కడ పోయింది? పార్లమెంట్ సభ్యుని, కాంగ్రెస్ పార్టీ వర్కింగ్ ప్రెసిడెంట్ను నీ కొడుకు ఫామ్ హౌస్ మీద డ్రోన్ ఎగిరేసిండని అరెస్టు చేసి నోటీస్ ఇవ్వకుండా చెర్లపల్లి జైల్లో నిర్బంధించినప్పుడు ఈ తెలివితేటలు ఎక్కువైనాయి. మీడియాలో నీకు వ్యతిరేకంగా మాట్లాడుతుండని తీనుమార మల్లన్నను, రవిప్రకాష్ను అరెస్టు చేసి జైల్లో పెట్టినప్పుడు ఎక్కడ పోయింది నీ అధికారం, నీ తెలివితేటలని నేను ఇవాళ అడగదలుచుకున్నా.